Rwngnokni hamkraio samung tangya haphang hai hwnwi simino kok silchamani bai paiya, barja tongo rwngnokno naikolnai tei amchaini lukurokni bwkhaktwibo haino. Abo haino kotor kaisa koktwma kasai phaikha chini mangphlio. Koktwma wngkha Komlasagar Bidhan Sabha Kendroni Motinagar Class 12 school-o cha salni phungo rwngnokni porinai chwrairok rwngnokni classroom-o tei boundary bisingo chuakni bottle tei phekjaknai manwini kwbangma bukurok, beer bottle rok nuklaiwi mwlang chalaikha rwng swrwngnairok. Aboni ulono amchaini lukurok kwthalaiwi rwngnogo hablaiwi teibo nugwi mankha eskop tei dal bidalni phekjaknai manwirok kha dujaklaiwi. Guardian rokbo haino soi khwnarikha rwngnokni bo barja tongo hwnwi. Omo hai nugwi tongwi bahai khe kok thaisa salaiya hwnwino kha dulaijak, ulo phwrwngnai bokhorok bai bo haino kha dujak lukurok kok lam salaikha tei phwrwngnai bokhorok kok rikha kuchuk beremo kok salainai hwnwi kok rikha tei jwngjalno kati rwjaknai hwnwi bo kok rikha kha dujak lukurok tei guardian rokno school ni phwrwngnai bokhorok. স্কুলের তো কোনো ডিসিপ্লিন নাই। তা এই সন্ধ্যার পরে যে একটা মদের আড্ডা জমে, এই আড্ডা তো সবসময় হয়। আপনারা কারো জানাচ্ছেন এই ব্যাপারটা? জানাইলে কি হবে? জানাইলে মনে করেন যে কেউ তথ্য নেয় না আর কি। প্রত্যেক দিনে মনে হয়েছে? প্রত্যেক ফিরে এরকম। আপনারা কি আমি কিছুদিন আগেও অনেকটা জানাইছি, কিন্তু তারা কেউ তথ্য নিছে। আপনারা এখন কি চান গ্রামবাসী হিসেবে? গ্রামবাসী হিসেবে চাই যে স্কুলটা যে ভালোভাবে চলে, যে বাউন্ডারিটা যে মিলিটারি হয়, এটাই চাই আর কি। তো আজকে সকালবেলা আমরা স্কুলে এসে দেখলাম যে এখানে বাচ্চা কাচ্চারা ডেকে নিয়ে দেখালো যে এই স্কুলের ভিতরে, এই বারিন্দার ভিতরে এই মদের বোতল, বিয়ারের বোতল, গ্লাস, এই সমস্ত সাজানো রয়েছে। কে বা কারা গত রাত্রে এই সমস্ত করেছে, হয়তো এলাকারই হবে, দূর থেকে তো আর আসেনি। আপনারা কি ভূমিকা নেবেন এর প্রতি? আমরা এখন এসএমসিকে ডেকে জানিয়েছি, এলাকার অভিভাবকরা এসেছে, সবাই দেখেছে, কি করা যায় এখন সবাই মিলে বসে সিদ্ধান্ত নেবে। এছাড়া ডিডিওকেও জানানো হয়েছে। এছাড়া বিভিন্ন সমস্যা স্কুলের মধ্যে, পানীয় জল। সমস্যা, মেইনলি সমস্যা হলো পানীয় জলের কিছু সমস্যা আছে, কিন্তু এখন মোটামুটি সাবমার্সিবল বসানোর পরে সমস্যা দূর হয়েছে। সাপ্লাই অনেক সময় ঠিক থাকে, অনেক সময় থাকে না। আর মেইন সমস্যা হলো বাউন্ডারি। বাউন্ডারি আমাদের অর্ধেক আছে, বাকিটা বাউন্ডারি নেই। বাউন্ডারি থাকলে এই সমস্যাগুলি দেখা দিত না।